로마서 13장 11절 12절의 말씀이 되겠습니다. ローマの13章11節からの御言葉です。 또한 너희가 이 시기를 알거니와 자다가 깰 때가 벌써 되었으니 이는 이제 우리의 구원이 처음 믿을 때보다 가까웠음이니라. あなた方は今がどのような時か知っているのですから、このように行いなさい。あなた方が眠りから覚めるべき時刻がもう来ています。というのは、私たちが信じた頃よりも今は救いが私たちにもっと近づいているからです。 밤이 깊고 낮이 가까웠으니 그러므로 우리가 어둠의 일을 벗고 빛의 갑옷을 입자. 夜は更けて昼が近づきました。ですから私たちは闇の技を打ち捨てて光の武具をつけようではありませんか。 아멘. 오늘의 말씀은 자다가도 깰 때다라는 말씀이 되겠습니다. 今晩のメッセージのタイトルは眠りから覚める時だということになります。 아멘. アメン。 성경에 깨어 있으라라는 그 경고는 단순한 경고만이 있는 게 아니에요. この聖書で語られている目を覚ましなさいという警告はただ単に警告だけではありません。 예언적인 경고예요. その予言的な警告もあるんです。 장차 너의 앞에 이런 일들이 있을 거니까 너는 깨어 있어야 돼. 반드시 찾아올 거야라는 예언적인 암시가 있습니다. これからあなたにこういうことが起こるからあなたは必ず目を覚ましていなければならないというそういう印というのにもなります。 너의 원수 마귀가 바로 너의 코앞에 숨어 있으니까 덫을 놓고 있으니까 너는 깨어 있어야 돼라는 것입니다. あなたの敵である悪魔はあなたのすぐそばで罠を仕掛けているからあなたは目を覚ましていなくてはならないと。 아멘. アメン。 그리스도의 심판이 상당히 가까이 왔으니까 그러니까 너희는 깨어 있어야 돼라는 예언적인 암시가 있어요. キリストの裁きが目の前に近づいているからだからあなたは目を覚ましていなければならないという予言的な警告があるんです。 저한테는 개인적으로 이 깨어 있으라는 경고를 생각하면 이 경고음이 하나가 생각이 납니다. 私はですね個人的に目を覚ましなさいというとある警告音が頭に浮かぶんですね。 그 소리를 잠깐 제가 준비했으니까 같이 듣길 바랍니다. その音をですねちょっと準備したので皆さん一緒に聞いてみたいと思い 한번 ます。 귀를 잘 귀 기울이시고 들으시길 耳を 바랍니다. 傾けてよく聞いてみてください。 이 경고음은 제가 2011년 3월 11일 날 신칸센에서 딱 막혀 있어서 그 자리에서 들었던 그 소리예요. この警告音は2011年3月11日私が仙台の新幹線の中にいた時に聞いたその警告音だったんです。 여러분 잘 아시는 것처럼 3월 11일 날 그 대지진의 때 맞습니다. その皆さんが知っているその3月11日の大きな地震の時のことであります。 제가 오늘 제 간증을 하려는 것이 중요한 것이 아니기 때문에 아주 요약해서 이렇게 짧게 말씀드리자면 今夜は私の証が重要ではないのでその時のことをすごく短く要約してお伝えします。 제가 2010년 12월에 왔어요. 여기 이번에. 私が教会にですね2010年の12月に来ました。 그리고 3개월 후에 영어 트레이닝 오리엔테이션이 있어가지고 센다이로 아무것도 모르고 신칸센 타고 갔어요. それで日本に来て3ヶ月で、英語の教師のトレーニングというのが仙台で開かれるのでそこにですね何も知らないまま新幹線で仙台に向かったんです。 그리고 센다이도 그냥 센다이가 아니라 제가 있었던 곳이 미야기였습니다. で仙台もしかも宮城に行ったんですね。 제가 이 센다이로 향하는 그 신칸센에 이제 티켓을 받고 앉았어요. 신칸센에. で私が仙台行きの新幹線の中で、チケットを持ったまま座りました。 그리고 오후여서 이제 3시간 반 정도 가고 도착하면 이제 내려야 되는데 で午後の時間だったので、3時間半ほど新幹線が行くからっていうことで、 옆에 아이들도 있고 막 시끌벅적해요. で隣には子供たちもいてすごく騒がしかったんです。 그냥 잘까 했어요. でこのまま眠ろうかなと。 근데 또 목사 아닙니까 또. でも牧師ですから、 그래서 그래 기도를 드리자. 祈ろうと。 하나님 저 일본말 하나도 모릅니다. 神様、私日本語全く分かりません。 누가 저를 기다릴지도 모릅니다. 誰が私を待っているかも分かりません。 주님 함께 해주세요. 도와주세요. 主を 지켜주세요. 共にいてください。主を助けてください。 이렇게 기도를 하고 있는 도중 찰나였어요. でこのように祈っている時だったんです。 근데 귀에서 아주 익숙한 말이 들리는 거예요. 언어가 들리는 で 거예요. 耳にですね本当に慣れ親しんだ言語が聞こえ始めました。 막 애들도 막 시끄럽게 하고 있는데도 저희 귀에 아주
집중되는 그 언어들이 있었어요. 영어였습니다. 周りの子供たちがうるさく騒いでる中で私の耳に慣れ親しんだ言語英語が聞こえてきたんです 그래서 호주분 한 분이랑 미국 분인 것 같아. 그 발음이. で 영어 발음. 発音からオーストラリアの方とアメリカの方かなと 혹시 이분들도 제가 가는 똑같은 곳을 갈 수가 있어라는 예감이 왔어요. で 저한테는. もしかしたらこの方たちも私が今から行く場所に、目的地が同じかもしれないと思ったんです 그래서仙台에 딱 내렸는데 그분들도 내리시는 거예요. で仙台に降り立った時にその方たちも降りたんですね 그 좀 스토커처럼 따라갔어야 돼요. それでストーカーのようについていきました 그분들도 두리번해요. その方たちもですねどうしようって言って見てたんです 아니 나의 차례다. 갔어요 제가. で私の番だと思って自分から行きました 헬로. こんにちはと言って 그분들도 나를 상당히 반겨주시더라고요. でその方たちもですね私を見た時にすごい喜んでくれたんですやった会えたねみたいな 나중에 알고 보니까 왜 나를 반겨줬는가 했더니 で後でですね聞いた話でなんであれほど私を歓迎していたのかというと 그 오리엔테이션에 픽업하러 온 사람인 줄 알고 되게 저를 반겨주시는 その 거예요. 現地で迎えに来たスタッフだと思ってすごい喜んでたんですね 근데 저도 잘 몰라요. でもいや私もここ知りません 되게 어색한 それ 상황이었는데 で気まずくて笑ったんですけれども 그래서 제가 말을 걸었어요. 저도 같이 가니까 우리 셋이서 한 운명 공동체가 되자. それで私もそこに行くのでもう3人で運命共同体になりましょう 근데 알고 보니까 이분들도 선교사님이시에요. で호주에서 後で 오시고 話して 미국에서 い 오시고. て分かったのは彼らもまたオーストラリアそしてアメリカから来た宣教師だったんです 이렇게 합류되어서 나중에 오리엔테이션 끝나고 동경으로 돌아가는 이仙台駅까지 같이 갔어요. でこのように合流して、そこでオリエンテーションを終えて後で仙台駅からまた東京に戻るところまでずっと一緒にいたんです 근데 제가 예약된 시간은 오후 4시였어요. で私の新幹線の予約の時間が午後4時だったんです 그리고 ね 그분들은 오후 2시였어요. で彼らは午後2時だったんです 근데 그분들이 그러는 거예요, 저한테. で彼らが私にこう言いました 아니 뭐 혼자駅에서 기다리고 있어. 우리 같이 가자. なんでもう仙台駅で一人で待ってる必要ないじゃん一緒に行こうと 보통 미국 사람들은 안 그러거든요. 그냥 바이바이 하고 어차피 같이 동경에 사는 것도 아니고 그분들은 동경이고 저는 가와사키니까. 普通アメリカ人ってあんまりそういうこと言わないんですね、彼らは東京にいて私は川崎に戻るのでその現地でバイバイと言って普通は別れます 저는 이 티켓을 바꾼다라는 것도 가서 얘기를 해야 되잖아요. 근데 일본말을 못하니까 어떻게 하지? 그랬는데 네. 바꿔줬어요. 그것까지 で 얘기를 自分 대신해줬어요. のチケットをこれを時間を変えなきゃいけないでもその時私日本語が全く話せなかったので彼らが行って一緒に私のチケットを変えてくれたんです 그리고 신칸센을 타고 출발하자마자 20분 후에 그 대지진이 왔어요. で新幹線に共に乗って出発して20分後地震がやってきました 그래서 사실은 영상을 다 보여드리고 싶은데 이 선교사분, 호주에서 선교사분 한 분이 동영상을 찍었어요. 이 소리가 바로 그 동영상에서 나오는 소리인데 本当はそのオーストラリアから来た宣教師の方がその時の状況を全部動画に収めていて、全てお見せしたいんですけれども 근데 오늘은 메시지가 있으니까 영상은 보지 않고 사진을 좀 준비했어요. 캡처를 해서. 今日はメッセージがありますのでその映像は見ないで写真だけちょっと見たいと思い 자, ます 사진 한 장씩 보겠습니다. 잘 보이시는가 모르겠어요. 이게 터널 아니에요. 신칸센은 지금 서 있고요. 쭉 서 있고 터널 아닙니다. これ新幹線は止まったままでこれはトンネルの中なんです 계속 삑 경고음이 계속 들리고 있는 で 상황이에요. 先ほど 전기 皆 다 さん 나가고. 聞いた警告音がずーっと響いている状況です 자, 그다음 사진. 이분이 호주 선교사님이세요. でこの方がオーストラリアの宣教師の方です 자, 근데 여기 중요한 포인트는 뭐냐면 그 선교사님 옆에 빨간색 뭔가 있죠. この重要なポイントはこの宣教師の横になんか赤と黒の洋服見えますか 네, 체크로 된 아까랑 까만색 있잖아요. チェックの洋服 자, 그게 누구겠어요? それは誰でしょう 그다음 사진 보세요. 次の写真 아주 잘생긴 저의 16년 전의 모습입니다. 本当にイケメンだった頃の16年前の写真 그리고 그 옆에 자리에는 또 미국 선교사님이 앉으셨어요. 그러니까 저는 그 가운데 앉았어요. で私の横にはですねアメリカからの宣教師の方が座っていたので私は真ん中に座っていました 자, 그다음 사진 볼게요. 次の写真お願いします 그리고 18시간을 기다렸다가 나중에 구출해 주시는 분들이 오셔가지고 같이 그 신칸센을 나가고 있는 그 터널을 좁은 길을 끝에 빛이 보이는 곳을 향해서 나가고 있습니다. で18時間新幹線の中にいてその光が見える方向をですね外に向かって新幹線から降りて
18時間後に向かっているわけであります。 그 제가 지금 가고 있는 거예요. 빨간 옷 보이시죠? 체크 こ 옷. のチェックの洋服が私なんですね。 저를 주목해 주세요. 私を見てください。 자, 그다음 사진. 次の写真。 그리고 이분이 미국의 선교사님이세요. この方がアメリカの宣教師の方です。 저는 지금 생각해 보는 게 이것이 무엇이냐면은 제가 그 자리에서 기도하지 않았더라면 어땠을까라는 생각이 들어요. 私がこの写真を見ながら今思うことは、私がその新幹線に乗った時に祈らなかったらその時どうなっていたのかなと思いました。 다 시끄러우니까 그냥 자버려야지라고 해서 그냥 잤었으면 みんなうるさか 그분들의 った 음성을 から 들었지 못했더라면 어땠을까라는 생각을 하게 됩니다. みんなが騒がしかったからもうそのまま寝てしまおうと思って寝ていて、でこの方たちの声が私に聞こえなかったらその時どうなっていたのか。 여러분의 삶 속에서 여러분이 깨어 있기 위해서는 반드시 해야 될 가장 기초적인 것은 기도하는 것에 있어요. 皆さんが目を覚ましているために、そして皆さんの人生の中で一番重要な基礎的なことは祈ることであります。 기도하면 하나님의 길과 말씀이 들리게 돼요. 祈り始 원하시는 め 말을 る 알게 と 돼요. 神様の御言葉、神様の御心が聞こえ始めます。 그래서 기도할 때 성령님께서 우리에게 어떤 일들을 가르쳐 주시느냐? 요한복음 16장 13절 보시면 祈っている時に聖霊様が私たちにどういうことを教えてくださるのか。ヨハネの16章の13節。 그러하나 진리의 성령이 오시면 그가 너희를 모든 진리 가운데로 인도하시리니 그가 자의로 말하지 않고 오직 들은 것을 말하시며 장래의 일을 너희에게 알리시리라 라고 했습니다. しかしその方、すなわち真理の御霊が来るとあなた方をすべての真理に導き入れます。御霊は自分から語るのではなく、聞くままを話し、またやがて起ころうとしていることをあなた方に示すからです。 여러분께서 미래가 어떤 일들이 일어날지 모르고 그냥 살기를 원하신다면 기도하지 마세요. 皆さんの人生、将来どういうことが起こるかということを知らなくてもいいやという方は祈らなくてもいいです。 그냥 하루살이처럼 살고 싶으시면 기도하지 마세요. 안 해도 돼요. 一日だけ満足して生きればいいやという方はもう祈らなくてもいいです。 근데 여러분의 삶 속에 하나님께서 인도하시는 방향, 원하시는 길을 갖고 싶으시다라면 반드시 기도하셔야 됩니다. でも皆さんの人生で神様の御心、神様が導かれる道に行きたいという方は必ず祈らなくてはなりません。 그것이 여러분에게는 삶에 가야 할 신호가 되기 때문이에요. それが皆さんにとっては人生で行くべきその信号となるからです。 아멘. アメン。 제가 뭐 이 간증은 사실 깨어 있는 것에 집중되어 있으니까 많이 할 건 아닙니다. 여기서 끝나는데요. この証、先ほどの証は今日はですね、目を覚ますということに焦点を合わせているので、その証は終わりですけれど 여러분 も、 혹시 신앙생활을 열심히 달려가다 보면 처음에 그 감동, 그 감사가 조금씩 형식적이게 되어져서 皆さんが信仰生活をしていると、最初の感動、最初の感激というのがだんだん薄れてきて形式的になって、 열심히 달려가곤 있는데 이런 생각이 문득문득 들 때가 있어요. 一生懸命走ってはいるけれども、こういうことがあるかもしれません。 내가 왜 무엇을 위해 이렇게 열심히 달려가고 있지라는 생각이 들 때가 있어요. 私は何のために、なぜ何のために一生懸命走ってるんだろうって思うことがあるんですね。 내가 이렇게 할 필요가 있나? 이렇게까지 할 필요가 있나라는 생각이 들 때가 있을 거예요. 私がこれほど熱心にやる必要があるのかなと思うかもしれません。 그때마다 저는 이런 생각을 해요. 私はそういう時にですね、こう思うんです。 내가 왜 무엇을 위해 이렇게 열심을 내지라는 그 질문이 아니라 私が何のために一生懸命やってるんだろうという質問ではなくて、 내가 달려갈 수 있다라는 것은 나를 살려주셨기 때문이구나라는 생각을 해요. 私が今もこうやって走っていけてるってことは私を救ってくださったからであるっていうふうに思うんです。 내가 달려간다라는 것은 살고 있다라는 전제 속에 달려가고 있는 거예요. 私が今も走っているというのは生きているという前提で今走っています。 하나님께서 여러분의 삶 속에서 여러분을 지키시고 보호하시고 인도하지 않으셨더라면 여러분은 죽었을 거예요. 神様が皆さんの人生の中で皆さんを守って、そしてここまで導かれなかったら皆さんはもう死んでいたと思います。 여러분이 스스로 되게 신앙생활 잘하는 것 같죠? 皆さん自分で信仰生活よくやってると思ってません 그리고 か？ 되게 열심인 것 같죠? そして熱心だと思ってませんか？ 여러분은 하나님이 살려주셔서 잘하고 있는 거예요. 皆さんは神様が今日も生かしておられるから今日もうまくいっているんです。 여러분이 지금 헌금도 잘하고 봉사도 잘하고 여러 가지 사역을 할 수 있는 것은
하나님께서 여러분을 살려주셨기 때문이에요. 皆さんが献金を捧げる、奉仕をする、そして信仰生活ができるというのは、神様が皆さんを生かしてくださったからであります。 제가 여러분을 볼 때 여러분 삶 속에서 여러 가지 간증들이 있다 저는 믿어요. 私が皆さんをこういうふうに見るときにも、皆さんの人生の中にもさまざまな証があると信じています。 정말 죽을 수밖에 없는 그 상황이었는데 하나님께서 여러분을 살리셨던 그 간증들 잊어버리지 마세요. 本当に死にそうだったあの時に主が私を助けてくださった、皆さんその時のその感動を絶対に忘れないでください。 여러분이 열심히 하는 게 아니라 하나님이 여러분을 살려주셨기 때문에 열심을 낼 수가 있는 것입니다. だから今皆さんが熱心にやっているのではなくて、神様が皆さんを生かしてくださったから皆さんが熱心になれるんです。 그럼 하나님의 그 십자가 앞으로 돌아가게 되면 또 은혜를 다시 한번 체험하게 돼요. そして私た 감사해요. ち 그냥 は 감사해 그냥. 神様の十字架のもとにまた戻るときに、神様はその恵みを再び与えてくださるんですね。そうするとただ全てが感謝になります。 아멘. 아멘. 그 하나님의 나를 살려주신 그 은혜를 잊어버리지 마시길 바래요. 神様が私を助けてくださった、生かしてくださったこの恵みを忘れないようにしましょう。 아멘. 자 오늘 메시지로 돌아와서요. 깨어 있어야 된다라는 건데 今日のメッセージに戻ると、目を覚ましていなくてはならない。 제가 요 근래 한 꿈을 꿨어요. 私が最近夢を見ました。 근데 막 거창한 꿈이 아니에요. そういう 아주 심플한 꿈이에요. 大きな何かもの夢ではなくて、とてもシンプルな夢でした。 근데 제가 그 꿈을 계속 묵상하면서 하나님께서 깨닫게 해주신 게 뭐냐면 私がこの夢をずっと黙想しながら神様が悟らせてくださったものは何かというと、 지금 이 순간에도 우리는 깨어 있어야 된다라는 것이에요. 今この瞬間も私たちは目を覚ましていなくてはならないということでした。 아멘. アメン。 제가 한 큰 다다미 방에 홀로 있었습니다. 천장도 되게 높아요. 7, 8m 정도 되는 거. 私がある畳の部屋に一人でいたんです。そして天井も7、7、8メートルでとても高いところでした。 그리고 그 방에는 이렇게 형광등이 다 켜져 있어서 밝아요. そしてその部屋はですね、このすべての電気がつけられた状態だったのでとても明るかったんで 그리고 す。 창문 밖은 어둡습니다. 밤이에요. で、窓の外を見ると真っ暗、夜だったんで 그리고 す。 밝을 때는 아무것도 보이지 않아요. 나 혼자 있는 것처럼 느껴졌어요. で、部屋が明るいので何も見えなくて自分一人かのように思いました。 근데 갑작스럽게 마음속에서 오는 그 경고의 신호가 뭐냐면 잠시 후에 불이 꺼질 것이다라는 거예요. でも心の中でやってくるその警告音があったんですね。もう間もなく電気が消えるから備えなさい。 불 꺼질 거야. 꺼질 거야. 준비해. 준비해. 준비해라는 막 긴장감이 막 오는 거. 카운트다운이 오는 것처럼. 電気が消えるよ、電気が消えるよ、準備しなさい、備えなさいとカウントダウンが始まっているようになりました。 그래서 이부자리를 깔고 얼굴을 덮고 자는 척을 했어요. そして布団を敷いて、布団をですね、もう頭にかけてしまって寝たふりをしました。 정말 막 마음이 떨리는 거죠. で、 무슨 心 일이 で 일어날까? は何が起こるんだろうってドキドキしています。 이렇게 이불을 덮고 있으면 불이 켜지면 그 이불 속으로 스며드는 빛이 보이잖아요. その頭からですねかけていても電気がついている状態は分かるんです。 근데 점점 시간이 와서 불이 딱 꺼져요. で本当に少し間もなくすると電気がパッと消えました。 시력과 같이 어두워집니다. もう何にも見えない真っ暗闇です。 근데 분명 나 혼자 그 방에 있었는데 で確かにその部屋には私一人しかいなかったはずなのに、 어디서 저기서 이쪽 저쪽에서 막 인기척 소리가 들리는 거예요. 부스럭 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 소리가 で 들리는 も向こうもそしてあっちからもこっちからも人気があるように感じ始めたんですね。 천장에서도 들리고 벽 쪽에서도 들리고 점점 저를 향해서 다가오고 있습니다. 天井の方からもそして壁からもその人気という何かが私の方に向かって進んでくるのを感じました。 야, 그리고 그것은 원수 막이고 나를 죽이려고 하는구나라는 것을 순간적으로 알아요. そしてもうそ 긴장을 の 합니다. 瞬間ですね、緊張しながら敵である悪魔が私を今殺しに来たんだということがすぐに分かったんで 와, す。 그 순간이 저한테 너무 긴장되는 순간이었어요. でその瞬間が私にとってはもう緊張感走る瞬間でした。 근데 중요한 포인트는 사단 원수 마귀는 내가 지금 자고 있다라고 지금 생각하고 있어요. で重要なポイントは敵である悪魔は今私が寝ていると思っています。 점점 다가와서 이제 저를 해치려고 할 때에 でだんだん近づいてくる足音が聞こえて、そして今はもうすぐに私を殺そうとする時なん 저는 です。 잠을 자고 있는 척을 한 거잖아요. 그죠? 자고 있었던 게 아니잖아요. 私は寝ていたのではなくて寝ていたふりをしていました。 이불을 발로 팍 차면서 이불을 그 사람들에게 덮이게 하고 저는 빨리 문으로 나왔어요. そし 문을 て布団 잠갔어요. を、すぐにですねその瞬間蹴飛ばして、その人たち敵にですね布団をかぶせて、私はその部屋から出て別のところに移ったん 그리고 です。 문을 딱 잠궈 버렸습니다. 더 이상 못 나오게끔.
でその部屋からはもう悪魔がこっちに来られないように鍵を閉めてしまいました。 저는 오늘 여름이니까 어떤 무서운 얘기를 해가지고 여러분이 더 시원함을 느끼도록 준비한 이야기가 아니고요. 皆さんこれは決して夏だから怖い話を準備したのではないんですね。 이 말씀 속에는 큰 계시가 있어요. この夢の中には大きな啓示があります。 첫 번째는 무엇이냐면 第一番目何かというと、 여러분이 어떤 그리스도이건 간에 皆さんがどういうクリスチャンであっても 단순한 썬데이 크리스찬이라 아무리 기도를 잘하고 아무리 헌금을 잘하고 아무리 말씀을 다 지켜도 밝은 빛 속에 있어도 それはもうサンデークリスチャンだけではなくて、どんなに一生懸命祈って信仰生活して献金をしているその明るい部屋の中にいるクリスチャンであっても、 인정하기 싫어도 사단은 늘 여러분이 잠자기를 기다리고 있다는 사실입니다. 認めたくなくても悪魔は常に皆さんが眠りにつくのを待っています。 방 밖에서가 아니라 안에서 기다리고 있다는 거예요. 部屋の外ではなくて部屋の中で待ってるんです。 베드로전서 5장 8절 말씀을 보시면요. 第一ペテロ5章の8節、 근신하라 깨어라 너희 대적마귀가 우는 사자와 같이 두루다니며 삼킬 자를 찾나니. 身を慎み目を覚ましていなさい。あなた方の敵である悪魔が吠えたてる獅子のように食い尽くすべきものを探し求めながら歩き回っています。 그리고 9절을 보시면은 이것이 그냥 세상 사람들 뭐 이런 잘 믿지 않는 사람들 말하는 것이 아니라 모든 형제들에게 이런 고난이 있다라고 했습니다. 9節を見ると、これがただイエス様を信じないこの世の中の人に向かってではなくて、全ての兄弟姉妹にこういう苦しみがあると書いてあります。 그러면서 이 말씀을 묵상하면서 주님이 주시는 마음이 뭐냐면 これを黙想しながら主が心に与えてくださった思いは何かというと、 마귀가 보기에 삼킬 만한 자가 누구더냐라는 거예요. 悪魔が見ているときに食い尽くすべきものとはどういうものだったのかという質問だったんですね。 저는 그 꿈을 다시 회상하면서 알게 된 게 뭐냐면 私はこの夢をもう一度回想しながら分かったことは、 마귀에게 삼킬 만한 자는 잠자고 있는 자들이에요. 悪魔にとってこの食い尽くすべきものになる対象は眠っているものなんです。 아멘. アメン。 깨어 있지 않는 자들은 사단의 밥이요. 지금 이 순간에도. 今この瞬間も目を覚ましていないものは悪魔の餌食なんです。 겟세마네 동산 이 상황을 이 사건을 영적인 이 방면으로 보게 되면 어떤 장면이 나오냐면 ゲッセマネの園での出来事をこれを霊的な視点で見るとどういう場面になるか。 제자들 베드로 떵떵거리죠. 제가 죽기까지 주님을 따르겠습니다라고 마음은 아주 떵떵거려요. 弟子たち、特にペテロはですね、私は死に至るまで主についてきますというふうに言います。 근데 주님과 함께 1시간째 같이 기도하지 못해요. 잠자요 다. でも主と共に1時間ですら一緒に祈ることができないんですね。みんな眠ってしまいました。 예수님 이렇게 イエ 경고하셨습니다. ス様はこのように警告されました。 마태복음 26장 40절 41절. マタイの26章40節。 제자들에게 오사 그 자는 것을 보시고 베드로에게 말씀하신 너희가 나와 함께 1시간도 이렇게 깨어 있을 수 없더냐. それからイエスは弟子たちのところに戻ってきて、彼らの眠っているのを見つけ、ペテロに言われた。あなた方はそんなに1時間でも私と一緒に目を覚ましていることができなかったのか。 깨어 있을 수 없더냐라는 것입니다. 目を覚ますことができなかったのか。 자, 그리고 41절 말씀. 영적인 상황을 다 알고 계시는 주님께서 하시는 말씀을 보세요. このすべての霊的な状況を知っておられる主が言われるんです。 시험에 들지 않게 깨어 있어 기도하라. 마음에는 원이로 돼 육신이 약하도다 하시고. 誘惑に陥らないように目を覚まして祈っていなさい。心は燃えていても肉体は弱いのです。 그 겟세마네 동산에는 원수 마귀가 득실득실하고 있었어요. ゲッセマネの園には敵である悪魔が待っていたんですね。 제자들이 자기를 기다리고 있다라는 것입니다. 弟子たちが眠りにつくのを今か今かと待っていたんです。 왜? 깨어 있지 않으면 사단의 밥이기 때문입니다. なぜでしょうか。目を覚ましていなければ悪魔の餌食だからです。 깨어서 기도하신 예수님 외에는 모두 사단에게 삼킴을 받는 사단의 밥이 되어 버립니다. 그 실패가 뭐냐? 예수님을 배신하게 됩니다. 目を覚まして祈っているイエス様以外はみんなこの食い尽くすべきその対象になってしまったんですね。 이게 비참한 겟세마네 동산의 영적인 모습이에요. 네,その結果- 완전한 밥이 되어 버렸어요. 다. その結果イエス様をみんな裏切ってしまうということで完全な餌食になってしまったんです。 여러분 신앙의 승리는 이미 그 방법이 정해져 있어요. 皆さん信仰の勝利はすでに決まっています。 내가 예수님께 대한 뜨거운 마음이 있다라고 해서 되는 게 아니에요. 私がイエス様に対する熱い心があります、
これでできるわけではないんです。 예수님과의 오랜 정이 있다라고 되는 게 아니에요. そして長い信仰生活やってきました。これでできるわけではありま 예수님을 せん。 존경한다라고 할 수 있는 게 아니에요. またイエス様を尊敬しているからといってできるものでもあり 왜 ません。 제자들은 다 예수님을 그렇게 존경하고 사랑하고 했으니까 마음이 있었으니까 なぜなら弟子たちはみんなイエス様を愛して尊敬する心があったからです。 답은 정해져 있습니다. 오늘 내가 깨어 있지 않으면 나는 실패합니다. 答えは定まっています。今日私が目を覚ましていなかったら私は失敗するということです。 여러분이 지금 이 순간에도 깨어 있지 않으면 여러분은 실패합니다. 그 어떤 방법을 써도 여러분은 실패해요. この時間皆さんが目を覚ましていなかったらどんな方法を使っても皆さんは結局失敗してしまいます。 왜 마음이 원한다라고 되는 게 아니니까 なぜなら先ほどあったように心が燃えていてもできるものではないからです。 깨어 있지 않으면 사단의 밥이 되는 것이 누구든지 제자들도 누구든지 誰であっても弟子であっても目を覚ましていなかったら悪魔の餌食になってしまいます。 지금 이 시간에도 여러분을 잠자게 하는 영들이 있어요. 今この時間も皆さんを眠りにつかせる霊というのがあります。 못 알아듣겠어. 무슨 말이야 도대체. 何の話してるのか全く理解できないな。 아, 집에 가면 이거 해야 되는데 저거 해야 되는데. あ、家に帰ったらこれやんなきゃいけない、あれやらなきゃいけない。 여러분을 잠자게 하는 것들이 있어요. 皆さんを眠らせるもの 그리고 があります。 여러분이 집중하지 않으면 잠이 들게 되고 잠이 들게 되면 그들의 부패가 되는 거예요. そして皆さんが集中できない時に皆さんは眠りにつくことになって、皆さんが眠りにつくと彼らの食べ放題になってしまいます。 우린 이런 이야기를 들으면 되게 몸이 움츠려져요. 그죠? 무서워요. 私たちはこういう話を聞くと引き締まる思いで怖くなるんですね。 아, 예수님 왜 자꾸 사단을 제 곁에 두셔가지고 이렇게 고생하게 합니까? 스트레스 받게. イエス様はなんでサタンが私の近くに来ることを許すんですか。ストレスを感じます。 저도 그 꿈을 꾸고 나서 그런 생각이 들어요. 하나님 왜 이런 꿈을 꾸게 합니까? 스트레스 받게. 私もこの夢を見た時に神様このストレスの夢は嫌ですって思ったんです。 막 일어나는데 등에 막 땀이 막 범벅이 된 거예요. その日起무서워 きた時ですね、冷や汗でもう背 잠을 中 못 が濡れていました。 다시 자려고 해도 잠이 안 와. 또 그 꿈을 꿀까봐. で眠りにもう一度つこうと思ってもまたあの夢を見るんじゃないかと思って眠れなかったん 여러분들도 です。 분명히 그런 생각을 하고 계실 거예요. 왜 사단을 자꾸 내 옆에 두고 계시는가? 멀리 갔으면 좋겠는데. もしかしたら皆さんもなぜ悪魔は私の周りにいることを許されるのか、遠くに行けばいいのに。 여러분 혹시 자명종 좋아하는 사람 없을 거예요, 이 자리에. 그죠? 皆さんこの中で目覚まし時計好きな人いないと思います。 하면 잠자다가 얼마나 기분 아파. 그죠? もう眠りについていてもこの音を聞くとですね、もうパッと起きてしまう。 그리고 지진과 같은 재난이 왔을 때 빵빵빵빵 너무 놀라잖아요. 막 겁이 나잖아요. また地震とかのその警報音、その警告音もすごく怖いですね。 제가 새벽까지 일을 하고 잠깐 자고 이제 새벽 예배 가려고 하는데 깊이 잠든 거예요. で私が夜中を過ぎた時間までずっとちょっと遅くまで働いて、そして蒼天祈祷に合わせて起きるために少しだけ眠りについたんです。 빼빼빼빼 하니까 막 핸드폰 던져버리고 싶어. この音を聞いた時にも携帯を投げたくなりました。 근데 그 소리가 있으니까 내가 일어나잖아요, 그죠? でもこの音があるから私は目を覚ますんですね。 사단은 자명종과 같아요. で悪魔というのは目覚まし時計のような役割をします。 여러분에게 경각심을 줘요. 皆さんにこの警告、目を覚ますようなことを与えます。 잠자지 않게끔 항상 내가 깨어 있게끔 경각심을 주는 것이 사단이 우리에게 하는 일이며 하나님께서 그렇게 우리에게 이 계획적으로 두신 일입니다. 私たちが眠りにつかないように、いつも私たちが目を覚ましているように、この警告を与えてくれるっていうのを悪魔がそういう役割をするし、神様もそのような役割として私たちに許可されます。 아멘. アメン。 하나님이 일하는 모든 것에 계획이 있고 오차가 없어요. 神様のなさる御業というのは全てに計画があって間違いというのは一つもありません。 이 다윗이 쓴 109편 시에는 이런 기록이 있는데 악인을 통해서 고통받는 의인의 시가 나옵니다. そのダビデが書いた詩篇の109編にはその悪者を通して苦しみを受けるその正しい人について書いてあるんですね。 자, 109편 2절 말씀. 109編の2節。 그들이 악한 입과 거짓된 입을 열어 나를 치며 속이는 혀로 내게 말하며 彼らは邪悪な口と欺きの口を私に向けて開き、偽りの舌を持って私に語ったからです。 3절 또 미워하는 말로 나를 두르고 까닭 없이 나를 공격하였음이니이다. 彼らはまた憎しみの言葉で私を取り囲み、ゆえもなく私と戦いました。 마치 사단에게 보냄받은 사람 같다라는 것이죠. もう悪魔に使わされた人たちのようだということです。 자, 6절에 보시면은요. 6節。
악인이 그를 다스리게 하시며 사탄이 그의 오른쪽에 서게 하소서라고 했습니다. どうか悪者を彼に使わせてください。なじる者が彼の右に立つようにしてください。このなじる者というのは英語の聖書とかにもサタンと書いてあります。 사탄의 오른쪽에 서게 해달라고 했습니다. サタンが彼の右に立つようにしてください。 그러나 의인이 그 고난을 통해서 어떤 경험을 받게 되는가? 그 스트레스를 통해서 무엇을 경험하게 되는가? これで義人がこの苦しみ、このストレスを通して何を得るようになるのか、経験するようになるのか。 4절을 보시면요. 4節を見ると 나는 사랑하나 그들은 도리어 나를 대적하니 나는 기도할 뿐이라라고 했습니다. 彼らは私の愛への報いとして私をなじります。私は祈るばかりです。 아멘. アメン。 그 악인을 통하여서 나는 기도할 뿐이라 내가 깨어 있도록 기도하도록 만든다라는 것입니다. その悪人、悪者を通して私は祈るばかりです。私が目を覚ましていられるように祈るばかりですと書いてあります。 그들이 있기 때문에 나는 깨어서 오늘도 기도하는 것이에요. 彼らがいるからこそ私は今日も目を覚まして祈ることができます。 그들이 없었더라면 여러분 다 잠자고 있을 것입니다. 彼らがいなかったら皆さん今も眠っていると思います。 평안하다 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 다 골아 떨어질 거예요. 平安だ平安だ平安だみんな眠りにつきます。 나쁜 것은 잠용종을 주신 하나님이 나쁜 게 아니라 この悪いのは目覚まし時計を与える神様が悪いんじゃなくて 잠용종이 울려도 자고 있는 사람이 나쁜 거예요. 目覚まし時計が鳴っていてもずっと寝ている人が悪いんです。 사단이 공격한다고 그렇게 얘기를 해도 계속 자 그냥. サタンの攻撃がある 울려도 자 サタンの攻撃に備えなさいとこれほど言ってもずっと 그 寝てい 마음이 る。 여전히 변함없어. 항상 내 고집을 부리고 있어. その心に何の変化もなくて自分のもう意志だけを貫いている。 사단을 그 주위에 허락하신 하나님이 나쁜 게 아니라 그 나쁜 것을 가져서 오히려 뭐랄까 애사를 주고 있는 그 사람이 나쁜 거예요. サタンが私たちの周りでそういう役割をするように許可された神様が悪いんじゃなくてむしろサタンに餌を与え続けているこの人が悪いんです。 아멘. アメン。 우리는 항상 그래서 깨어 있어야 돼요. 私たちはだから本当に目を覚ましていなくてはなりません。 여기 이 자리에 안전하다라고 말할 수 있는 사람 한 사람도 없어요. 저를 비롯해서. 私を含めてこの場所にいる人で私は大丈夫安全だと言える人は誰一人いません。 자는 순간 밥이에요. 자는 순간 밥이에요. 眠った瞬間、眠りについた瞬間餌食になるからです。 아멘. アメン。 그리고 우리가 깨어 있어야 될 더 궁극적인 의미, 중요성이 또 하나 있는데요. また私たちが目を覚ましていなければならないこのまた重要な意味が一つあります。 단순히 사단을 피해 다니려고 우리가 깨어 있는 게 아니에요. ただ単に悪魔を避けて通るために私たちが目を覚ましているべきではありません。 많은 이단들이 가지고 있는 귀신론은 뭐냐면 다 귀신이래. 다 귀신이야. もう多くの異端が持っているその悪魔の論理というのは全部が全てが悪魔だ。 그럼 그 귀신을 허락하신 하나님은 뭐예요 지금? そしたらその全てが悪魔。じゃあ悪魔をそういうふうに許容された神様は何になってしまうでしょうか。 우리가 깨어 있어서 무엇을 하기 위해서 우리를 자꾸 스트레스를 주시느냐? 私たちが目を覚ますそして何をするために私たちにこのようなストレスが与えられているのか。 제가 깨어 있었기 때문에 그 방에서 나가서 문을 잠그잖아요, 그죠? その夢の中でも私が実際は起きていたからすぐに飛んで行って違う部屋に行って 그리고 鍵 더 を閉める 이상 ことができました。 사단이 올 수 없는 영역으로 들어가게 되잖아요, 그죠? そして別の部屋に戻った。もうこれ以上サタンが入ることができない領域に入ったわけであり 이 ます。 새로운 방이 무엇을 의미하는가? 이게 목적이에요. この新しい部屋が何を意味しているのか、これが目的なんです。 자, 오늘 본문 말씀 로마서 13장 11절 말씀입니다. 아까 11, 12. 今日の本文の御言葉ローマの13章11、12です。 또한 너희가 이 시기를 알거니와 자다가 깰 때가 벌써 되었으니 이는 이제 우리의 구원이 처음 믿을 때보다 가까웠습니다. あなた方は今がどのような時か知っているのですからこのように行いなさい。あなた方が眠りから覚めるべき時刻がもう来ています。というのは私たちが信じた頃よりも今は救いが私たちにもっと近づいているからです。 밤이 깊고 낮이 가까웠으니 그러므로 우리가 어둠의 일을 벗어 빛의 갑옷을 입자. 夜は更けて昼が近づきました。ですから私たちは闇の技を打ち捨てて光の武具をつけようではありませんか。 아멘. アメン。 우리의 구원이 가까워졌다라고 했습니다. 私たちの救いが近づいたと書いてあります。 아멘. アメン。 낮이 가까워졌다라고 기록하고 있습니다. そして昼が近づいたとも書いてあります。 그것이 목적이에요. これが目的なんです。 영원한 생명의 구원을 위해서 우리는 늘 깨어 있는 것이다라는 것입니다. 永遠の命、救
救いのために私たちは常に目を覚ましていなくてはなりません。 아멘. アメン。 그 다음의 문은 무엇을 의미하냐면 구원의 문, 더 이상 사단이 올 수 없는 지경으로 우리는 들어온다라는 것입니다. その次の 빛의 사람으로. 扉というのは何を意味しているのか。救いの扉、もうこれ以上悪魔が入ってくることができない光の子供として私たちがその部屋に移ることになります。 그렇기 때문에 주님은 우리를 계속 깨어 있어라, 깨어 있어라, 깨어 있어라라고 말씀하시는 거예요. だから主は私たちにいつも目を覚ましていなさい、目を覚ましていなさい、目を覚ましていなさいと言われます。 아멘. アメン。 근데 진짜 문제는 교회에 있다라고 다 깨어 있느냐? 그렇지 않아요. でも本当の問題は教会にいるからといってじゃあみんなが目を覚ましているのか、そうではありませ 또 ん。 계시록의 말씀을 비춰 보시면 기도의 모습을 가지고 있다라고 그 형태를 하고 있다라고 깨어 있다라고 말할 수 있는 것도 아니에요. また黙示録のその御言葉を見ると祈っている形をしている、祈っているからといってみんなが目を覚ましているかというとそうでもありません。 기도는 뭘 의미하냐면 기도를 통해서 하나님의 말씀을 알아서 그 말씀을 행하는 것이 한 세트예요. 그게 기도라는 것이에요. その祈りは何を意味するか、祈りを通して神様の御心を悟ってそれを行う、これがワンセットなんです、ね、 단지 이러고 있다고 깨어 있다라는 것이 아니다라는 것이에요. ただ単に祈っているからといって目を覚ましているというわけではありません。 그때 주님께서 우리에게 보시는 그 깨어 있음은 우리의 행위와 행실을 보실 것입니다. その時になって主が私たちを見られる時に目を覚ましているかどうかのその判断というのは私たちの行いになります。 여러분이 아무리 기도를 많이 해도 여러분의 삶의 행실과 행위가 없으면 그건 기도하는 게 아니고 깨어 있는 게 아니에요. 皆さんがどんなに長い時間祈っていたとしても皆さんの生活の中での行い、実践がなければこれは目を覚ましている、祈っているとは言えません。 데살로니가전서 5장 5절에서 8절 말씀 보시면요. 第一テサロニケの5章の5節から8節 너희는 다 빛의 아들이요 낮의 아들이라 우리가 밤이나 어둠에 속하지 아니하나니 あなた方は皆光の子供、昼の子供だからです。私たちは夜や暗闇のものではありません。 그러므로 우리는 다른 이들과 같이 자지 말고 오직 깨어 정신을 차릴지라 ですから他の人々のように眠っていないで目を覚まして慎み深くしていましょ 자는 자들은 밤에 자고 취하는 자들은 밤에 취하되 う。眠る者は夜眠り、酔う者は夜酔うからです。 우리는 낮에 속하였으니 정신을 차리고 믿음과 사랑의 호심경을 붙이고 구원의 소망의 투구를 쓰자. しかし私たちは昼のものなので信仰と愛を胸当てとしてつけ、救いの望みを兜としてかぶって慎み深くしていましょう。 아멘. アメン。 우리가 진짜 빛과 낮의 자녀로 주님 앞에 보여지기를 원하신다라면 私たちが本当に光と昼の子供らしく主の目に映りたいと願うのであれば 여기서는 두 손을 잡고 기도하고 있으라라고 말하지 않았어요. ここにはですね、両手を合わせて祈りなさいとは書いてありません。 믿음과 사랑의 행위가 밑바탕 되어야 됩니다. 반드시 되어야 됩니다. 必ず信仰と愛による行いがなければならないと書いてあります。アメン。アメン。 계시록의 모든 기록은 나의 마음의 믿음을 봤다라든지 너의 기도를 들으셨다 이런 기록이 없어요. 黙示録を見るとあなたの心を見た、あなたの祈りを見たというそういう記録はありません。 너희의 행위대로 판단하실 것이다라고 했습니다. あなたの行いに応じて裁くと書いてあります。 아멘. アメン。 마지막으로 잠을 자는 두 부류의 사람들이 있어요. この最後にですね、眠っているこの2種類の人がいます。 우리가 아는 것처럼 첫 번째는 게을러서 자는 자들이 있습니다. 私たちが知っているように1番目は怠けているから眠ってしまう。 둘째는 피곤해서 자는 이들 또한 있어요. また2番目は疲れているから眠ってしまう。 하나님은 그들이 어떤 이유로 잠자고 있는지도 다 알아요. 神様は彼らがどういう理由で今眠っているかという理由も全部知っておられます。 우리가 생각하는 것처럼 믿음 생활에 진지함이 없고 私たちが思うように信仰生活を真剣にしていない。 사랑을 받은 자처럼 사랑을 전하는 것을 게을리하는 사람들이 자는 사람이고 우리가 잘 이해가 되는 사람들. 自分が受けた愛を他の人にも伝えていくことをですね、怠けていてしていないというのを私たちは眠っているというふうに思います。 게을러서 자는 사람들이 있고 怠けているから眠っている人。 믿음 생활을 잘해오다가 또 사랑하는 일을 잘해오다가 번아웃되어서
피곤해져서 그 마음을 닫아두고 잠자는 이들 또한 우리 중에 있습니다. 信仰生活を一生懸命やってきて、そして愛をたくさん施してきたけれども、その燃え尽きてしまって疲れ果てて眠ってしまう人もまた私たちの中にはいます。 피곤해서 잠자는 자들 또한 있어요. ね、疲れて眠ってしまう人もまたいます。 하나님께서는 그 이유들을 다 알고 계시지만 중요한 것은 무엇이냐면 어떤 이유에서든지 간에 자는 사람은 낯의 자녀가 될 수가 없어요. 神様はこの眠っている理由を全部知っておられますけれども、どんな理由であれ眠っている人は昼の子供になることはできません。 주님을 따르는 일과 사랑을 실천하는 일을 게을리해서는 안 됩니다. 그것이 자는 것이에요. 主に従っていくこと、そして愛を伝えること、これを絶対に怠けて行わないということはいけないんですね。これは眠ってしまうことであります。 아멘. アメン。 왜냐하면 그 행위들이 낯의 자녀의 열매이기 때문에 그래요. 증거입니다. なぜならこのような行いが昼の子供の証拠になるからなんですね。 말만 깨어 있어야 된다, 깨어 있어야 된다가 아니 행위로 밑바탕을 보여줘야 된다라는 것이에요. ただ言葉で目を覚ましていなきゃいけない、目を覚ましていますではなくて、私たちの行いを通してこれを証明しなくてはなりません。 여러분 주위에 있는 사람들과 어떤 관계를 가지고 있습니까? 미나상. 자는 사람 많아요. 周りの 아닌 人 척하지 と 마세요. どういう関係を今持っていますか。眠っている人正直多いんですね。この自分はそうではないというふりをしてはいけません。 관계가 다 끊어졌으면서 그 사랑을 받았으면서 그 사랑을 흘러보내지 않으면 자는 사람이에요. 周りの人との関係が全部断たれてしまって、自分は愛を受けたけれどもこの愛を流すことができない、流していないならば、その人は眠っている人になってしまいます。 이 정도면 피곤해. 더 이상은 못하겠어. 다 자는 거예요 지금. もうこれ以上は疲れて何もできない。これもみんな眠ってしまいます。 지금 여러분의 방 안에서도 제가 꿈을 꾼 것처럼 이 경각의 소리가 들려지길 바래요. 삐. 私がその夢で見たその夢のように、皆さんの中にもこの警告音が鳴り響いてほしいと願っています。 지금 여러분 안에서도 지금 자기를 아주 기다리고 있어요. 숨어 있어요. 皆さんの部屋にもですね、今皆さんが眠ることを待っている、隠れて待っている存在がいるんです。 여러분이 살려면 깨어 있어야 돼요. 皆さんが生きるためには目を覚ましていなくてはなりません。 저에게는 그 신칸센에서 만난 두 선교사님이 저는 하나님이 저에게 보내주신 하나님의 사자라고 저는 생각해요. 私はその新幹線で出会った2人の宣教師の方が神様が私に送ってくださった使者だと思っています。 성경을 보면은 하나님의 사도들, 하나님의 사자들은 다 천사의 모습을 가진 게 아니에요. 사람의 모습을 가진 이들 또한 있었습니다. 聖書に出てくるその神様からの使者というのは、みんなこの御使いの姿をしていたのではなくて、中には人間の姿として現れる場面もたくさん出てきます。 아브라함에게 나타난 하나님의 사자는 사람의 형상을 가지고 있었어요. アブラハムに現れた神様の使者は人間の形をしていました。 소돔과 고모라에서 롯을 구출한 하나님의 사자도 마찬가지예요. 사람의 모습을 가지고 있었어요. 날개를 가지고 있었던 게 아니에요. ソドムとゴモラでロトをですね救出したのも人間の形をしていたんですね。羽を持っていた天使ではなかったんです。 하나님의 사자의 역할은 무엇을 하냐면 여러분이 일어나도록 경고음을 전하는 사람들이에요. 神様の使者はどういう役割をするか、皆さんが目を覚ましているように警告音を与える人であります。 여러분이 지금 위기의 상황에서 빨리 일어나야 돼, 탈출해야 돼라고 말하는 사람들이에요. 皆さんに今その危機的状況の中から早く立ち上がって早く脱出しなきゃいけないよと伝える人なんです。 제가 만약에 그 두 분들을 못 만났다면 저는 어땠을까라는 생각을 합니다. 私はたまにその2人の宣教師に出会ってなかったら私はどうなっていたのかなと思います。 여러분은 오랜 시간 동안 하나님의 사자들을 통해서 여러분이 지금 어떻게 해야 되는지를 경고 받으셨어요. 이미 皆さん 수차례. はすでに何度もこの長い期間をかけて神様の使者からですね、皆さんがどう生きるべきかという警告を聞いてきました。 더 이상 배움의 이 차이가 문제가 아니에요. ですからこれからはさらにどのくらいこれから学んでいくかというこの学びの差ではありません。 여러분이 더 뭔가 새로운 것을 배우려고 하지 마세요. 皆さん 없어요. は何か新しいことを学ぼうとしないでください。ないんです。 하나님께서는 이미 여러분에게 무엇을 해야 되는지를 다 가르쳐 주셨어요. 神様はすでに皆さんに何をすべきかを全部教えてくださいました。 이제는 여러분이 스스로 일깨우는 수밖에 없어요. 뭐. 일어나야 되는 때예요. これからは皆さんが自らを奮い立たせて起き上がるしかないんです。起き上がる時なんです。 아까도 말씀드렸지만 기도도 중요하지만 내 행위가 지금 어떤 행위를 가지고 있는가,
깨어 있는 사람인가 아닌가를 확정하시길 바랍니다. 先ほども話したように祈ること自体もとても重要ですけれども、私たちの行いが今どういう行いをしているのか、それによって目を覚ましているのか目を覚ましていないのかがはっきりと区別されます。 아멘. アメン。 출애굽기 23장 20절 22절 말씀 읽고 마치도록 하겠습니다. 出エジプト23章の20節から読んで終わりたいと思います。 내가 사자를 내 앞서 보내어 길에서 너를 보호하여 너로 내가 예비한 곳에 이르게 하리니 見よ、私は使いをあなたの前に使わし、あなたを道で守らせ、私が備えたところにあなたを導いて行かせよう。 너희는 삼가 그 목소리를 청종하고 그를 노엽게 하지 말라. 그가 너희 허물을 사하지 아니할 것은 허락치 아니할 것은 내 이름이 그에게 있음이니라. あなたはそのものに心を止め、御声に聞き従いなさい。決してそのものに背いてはならない。私の名がそのもののうちにあるので、そのものはあなた方の背きの罪を許さないからである。 네가 그 목소리를 잘 청종하고 나의 모든 말대로 행하면 내가 너의 원수에게 원수가 되고 너의 대적에게 대적이 될지라. しかし、もし御声に確かに聞き従い、私が告げることはことごとく行うなら、私はあなたの敵には敵となり、あなたの仇には仇となろう。 아멘. アメン。 여러분에게는 하나님의 사자들이 지속적으로 깨어 있어야 돼, 깨어 있어야 돼, 깨어 있어야 돼라고 말씀 이미 전했어요. 皆さんには神様からの使者が目を覚ましていなさい、目を覚ましていなさい、目を覚ましていなさいとこれまで何度も持続的に語ってきました。 수많은 세계적인 사역자들이 똑같은 말을 계속 반복해서 해요. そして 새로운 말을 하지 않아요. 똑같은 말을 반복해요. 世界的に本当に有名な働き人たちもみんな同じことを言っています。目を覚ましていなさい。 그리고 여러분을 가장 잘 아는 목사님 사모님께서 여러분의 가장 깊은 것을 보시고 여러분에게 경고하실 것입니다. そして皆さんのことを近くで最もよく知っているダニエル先生、エステル先生が皆さんにも警告を与えます。 그분들이 하나님의 사자라는 인식을 가지고 있어야지 내가 깨어납니다. その方たちが神様からの使者だという認識を持っているときに私たちは目を覚ましていることができます。 그리고 그분들이 나를 그 누구보다도 사랑한다라는 인식을 가지고 있을 때 깨어납니다. そしてその方たちが私のことを誰よりも愛しているという認識を持ったときに私たちは目を覚ましていることができます。 여러분 꼭 깨어나시길 바랍니다. 皆さん必ず目を覚ましましょう。 때가 가깝습니다. 時が本当に近づいています。 여러분이 눈을 감는 그 순간 여러분은 이 사탄의 밥이 됩니다. 皆さんが目を閉じるその瞬間、皆さんは悪魔の餌食になってしまいます。 이것은 내 마음과는 상관이 없어요. これは私の燃えている心とは関係ありません。 오늘 이 기도의 시간을 통해서 하나님의 음성을 들으려고 하시고요. 今日もですね、祈りの時間を通して神様の御声を聞こうとしてくだ 꼭 그 さい。 말씀을 통해서 내가 행해야 될 일들을 반드시 행하시길 바랍니다. そしてこの御声を聞いて私がやらなきゃいけない行い、必ずこれを実践してください。 그래야지 낮의 자녀처럼 열매를 맺게 될 것입니다. そうした時に光の子供らしく実を結ぶようになっていきます。 그런 여러분들이 되시는 예수 그리스도 이름으로 축복합니다. そのような皆さんになるようにイエス様の皆によって祝福いたします。 아멘. アメン。 우리 같이 お 기도하시겠습니다. 祈りします。